일어나지 마라 너 주둥이 함부로 놀리지 말라고 했지? 안 들려? 눈깔 파줄까? 야 사과 똑바로 안 들려? 주둥이 함부로 놀리지 말라고 했지? 눈깔 파줄까? 니들 뭐야? 경찰에 신고하기 전에 좋은 말로 할 때 꺼져라 어? 신고해봐 짭새들 오기 전에 아줌마 얼굴 구워버리고 튀라니까 야 너 코 피나 뭐야 씨 야 야 야 야 야 이리 비고 이리 너 왜 많이 흘러? 괜찮아? 야 일로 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 야 일로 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 赤 제발 cion 연락